তোমাদের কাছে চলে এলাম বৌভাতের ব্লগ নিয়ে। আজকে আমাকে কেমন লাগে তা কিন্তু তোমরা কমেন্টে জানিও। ভালো লাগলে লাইক করো আর সাবস্ক্রাইব করো। বৌভাতে আরো ভিডিও আসছে, তোমরা কিন্তু দেখতে থাকো, সঙ্গে থাকো। की दुआ है चेहरा तेरा, अब देखे बिन तुझे न गुजारा हूँ मेरा। मैं सांस भी लूं तुझे चाहे बिना, अब होगा ना ये हमसे कि थोड़ा थोड़ा प्यार हुआ तुमसे।